హలో గైజ్, వెల్కమ్ బ్యాక్. ఈ మధ్య మనం BMW తప్ప 10R బయటకు తీయట్లేదు. చాలా రోజులు అయిపోయింది. యాక్చువల్లీ నేను ట్రాక్కి వెళ్ళాలనుకున్నాను, అందుకే దాన్ని తీయట్లేదు. ఏమైనా చిన్నగా ఏమైనా అయినా సరే ట్రాక్ డే మిస్ అవుతుందని చెప్పేసి ఇప్పుడు నేను ట్రాక్ డే ప్లాన్ క్యాన్సిల్ చేసుకున్నాను వేరే పనుల వల్ల. సో 10R ఈరోజు బయటకు తీయాలి. వీకెండ్ కదా, మార్నింగ్ వెళ్ళలేదు ఎందుకంటే నిన్న శివరాత్రి ఫాస్టింగ్ అని కొంచెం వీక్ ఉండి అలా నా ఫ్రెండ్స్ అందరు కూడా కుదరదు అంటే ఈరోజు మార్నింగ్ ఏం రైడ్ చేయలేదు. ఈరోజు ఎలా అయినా నాకు 10R రైడ్ చేయాలనిపిస్తుంది కాబట్టి ఇప్పుడు ఫస్ట్ 10R వాష్ చేయాలి ఫుల్గా. మరి ఘోరంగా ఉంది. సో 10R బయటకు తీసి ఎక్కడ వెళ్ళాలో ఏం చేయాలో ఏం ప్లాన్ చేసుకోలేదు. ముందు అయితే బైక్ బయటకు తీసేద్దాం. ఫస్ట్ మన బైక్ చూపిస్తున్నాను ఎంత ఘోరంగా ఉందో. వెనకాల టైర్లో ఎయిర్ అయితే మొత్తం తగ్గిపోయింది. అండ్ బైక్ కూడా చూడండి. ఇంకా అర్థం చేసుకోండి నేను బైక్ని బయటకు తీసి ఎన్ని రోజులు అయిపోయిందో. ఫస్ట్ నేను ఏం చేయాలంటే దీన్ని వాష్ చేయాలి. వాష్ చేసిన తర్వాత ఇప్పుడు కొంచెం బెటర్ అయింది, దీనికంటే నా వల్ల కాదు. ఇప్పుడు నేను ఏం చేయాలంటే ఫస్ట్ నా జాకెట్ తీసుకోవాలి. జాకెట్ తీసుకుని ఫస్ట్ ఈ బైక్ ఎయిర్ ఫిల్ చేయించాలి, అప్పుడు బయటకు వెళ్ళిపోవాలి. వీడియోని కంటిన్యూ చేసే ముందు అందరికి ఇంకొక విషయం చెప్తాను. నా ఫేస్ని వాష్ చేసుకోవడం అనేది నా స్కిన్ కేర్ రొటీన్లో ఫస్ట్ స్టెప్ అనమాట. కానీ ఒక ఫేస్ వాష్ యూస్ చేసుకోవాలంటేనే కొంచెం భయం వేస్తుంది, ఎందుకంటే నా స్కిన్ని డ్రై చేస్తూ ఉంటుంది. అండ్ చూసింగ్ రైట్ ఫేస్ వాష్ కూడా చాలా ట్రిక్కీ. అందుకే మామాత్ ఏం చేస్తుందంటే గుడ్నెస్ ఆఫ్ ట్రెడిషనల్లీ రిచ్ ఇంగ్రీడియంట్స్ ఉన్న హనీ అండ్ మలైతో హనీ మలై ఫేస్ వాష్ అనేది ఒకటి ఇంట్రడ్యూస్ చేస్తుంది. ఇదేం చేస్తుందంటే డర్ట్ ఇంకా గ్రైమ్ని క్లెన్స్ చేస్తుంది. సో దీనివల్ల మనకి పోస్ట్ వాష్ కూడా మనకి డ్రైనెస్ అనే బాధే ఉండదు. దీనివల్ల నా స్కిన్ స్మూత్, లైట్ ఇంకా గ్లోయింగ్ ఉంటుంది. ఈ క్రీమీ టెక్స్చర్ లైట్ ఫామ్లో డెవలప్ అవుతుంది అండ్ నా స్కిన్ని జెంట్లీ క్లెన్స్ చేస్తుంది. సో దీనిలో గుడ్నెస్ ఆఫ్ హనీ ఏంటంటే నా స్కిన్ని ప్యూరిఫై చేస్తుంది అండ్ మలై ఏంటంటే స్కిన్ని స్మూత్ చేస్తుంది. వాష్ అయిపోయిన తర్వాత స్కిన్ మాయిశ్చరైజ్డ్ ఉండాలి కదా, అండ్ అలానే గుడ్నెస్ ఆఫ్ హనీ అండ్ మలై ఆయిల్ ఫ్రీ ఫామ్లా ఉండాలి. సో దానికి సొల్యూషన్ ఈ మామాత్ హనీ మలై ఆయిల్ ఫ్రీ ఫేస్ మాయిశ్చరైజర్. This is so moisturizing, at the same time it keeps oiliness at bay. ఇది నా నాన్ స్టిక్కీ మాయిశ్చరైజర్ అనమాట, డైలీ నరిష్మెంట్కి. ఇది నాకు ఎప్పుడూ హెల్దీ గ్లో ఇస్తుంది. ఈ రెండు ప్రోడక్ట్స్ వల్ల ఐఎమ్ అష్యూర్డ్ దట్ దిస్ వింటర్ ఐ గ్లో న్యాచురలీ. #it's winter glow naturally. నాకు మామాత్లో నచ్చే ఇంట్రెస్టింగ్ విషయం ఏంటంటే మీరు ఎప్పుడైనా ఏదైనా ప్రోడక్ట్ కొంటే మీ ప్రోడక్ట్ని ఒక ట్రీకి లింక్ చేస్తారో, అలా 2025కి 1 million ట్రీస్ ప్లాన్ చేయాలని మామాత్ ఏం చేస్తుంది. అండ్ అలానే మీకు తెలుసు మామాత్ ప్రోడక్ట్స్ అమెజాన్లో, ఫ్లిప్కార్ట్లో ఇంకా నైకాలో ఉంటాయని. అంతేకాదు ఇప్పుడు మీ ఇంటి దగ్గర స్టోర్స్లో కూడా అవి అవైలబుల్ ఉన్నాయి. మీకు ఎక్కడెక్కడ కనిపించాయో నాకు కమెంట్స్లో మెన్షన్ చేసి చెప్పండి. ఈ ప్రోడక్ట్స్ కొనేటప్పుడు నా కూపన్ కోడ్ యూజ్ చేయండి, అది Sandeep 2023. ఈ కూపన్ కోడ్ యూజ్ చేస్తే మీకు 20% ఆఫ్ వస్తుంది, కానీ ఓన్లీ మామాత్ ఆఫీషియల్ వెబ్సైట్ అండ్ యాప్లో మాత్రమే. మామాత్ యాప్ వచ్చేసి మీకు ఆండ్రాయిడ్లో ఇంకా iOSలో కూడా ఉంటుంది. మామాత్ ప్రోడక్ట్స్ మామాత్లోనే కాకుండా ఫ్లిప్కార్ట్, నైకా ఇంకా అమెజాన్లో కూడా కొనుక్కోవచ్చు. నేను లింక్స్ అన్ని డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను, మీరు అక్కడికి వెళ్ళి చెక్ చేసుకోవచ్చు. ఇక లేట్ చేయకుండా మనం వీడియోని కంటిన్యూ చేసేద్దాం. మనం చేసే వాష్లని ఇలా సగం ఉంటాయి. నాకు నా బైక్ని అలా చూసుకోవడం నచ్చట్లేదు. ఈరోజు వాష్ చేయించాలి కూడా దీన్ని. అసలు స్టార్ట్ అవుతుందా? ప్లీజ్ తల్లి, ఇలాంటి టైంలో హ్యాండ్ ఇవ్వకు. అమ్మయ్య, చాలు. నాకు ఈరోజు చాలా కష్టంగా కదులుతుంది. వెనకాల టైర్లో అసలు ఎయిర్ లేదు కదా. జనరల్గా అందరూ వీకెండ్ రైడ్స్ కానీ వెళ్తూ ఉంటారు కదా. కొన్ని వీక్స్ అయితే శంకర్పల్లి రోడ్ అవాయిడ్ చేసేయండి, ఎందుకంటే రీసెంట్గా యాక్సిడెంట్స్ వల్ల ఆ లోకల్ కొన్ని ఇష్యూస్ జరుగుతున్నాయి. ఈ టైంలో ఆ రోడ్స్లో వెళ్ళడం కొంచెం సేఫ్ కాదు. టైరే అంతనా? హలో, హాయ్. జాగ్రత్త. భయం వేసింది కొంచెం, ఎందుకంటే చాలా రోజులు అయింది కదా. మేబీ డిస్ప్లేస్ పైన ఏదో ఉండుంటుంది కొంచెం స్లిపరీగా. బ్రేక్ పట్టుకోగానే ఆ క్రిస్ప్ లేదు. సడన్గా బ్రేక్స్ ఫెయిల్ అయిపోయినాయి అంటే అనుకున్నా.
అందుకే ఎప్పుడు సరిగ్గా వాష్ చేయించాలి. మనం చేస్తే ఇలా సగం సగం పనులే ఉంటాయి. ఎటైనా లాంగ్ వెళ్ళాలని ఉంది కానీ ఒక 10-15 డేస్, కానీ ఇప్పుడప్పుడే పాసిబుల్ అయ్యేదో లేదో. నా కెఫే ఓపెన్ అయ్యే వరకు అయితే ఎక్కడికి వెళ్ళలేను, ఓపెన్ అయిన తర్వాత వెళ్ళిపోతాను. వాటర్ మళ్ళీ స్లిక్స్, ఎంత స్లో అంటే అంత స్లో వెళ్ళాలి. నాకెందుకో ఈరోజు నా టైర్స్ అస్సలు కాన్ఫిడెన్స్ ఇవ్వట్లేదు. అలానే నాకు బ్యాగ్ కూడా ఉంది, ఈ బ్యాక్ ప్యాక్ కూడా చాలా అన్కంఫర్టబుల్ ఉంది. ఎక్కడైనా పెట్టేస్తాను ఈరోజు. ఎటైనా రైడ్కి మేము వెళ్తున్నాము అంటే వీటిని ఎక్కడైనా వదిలేస్తాను. ఏంటి మెల్లికెళ్దాం. భయ్యా నిజంగా నేను స్లో అయిపోయా చాలా రోజుల నుంచి. బాయ్ బ్రో. ఎక్కడ చూస్తున్నావు? సో శైలేష్ అన్న, వీక్షిత్, నేను ఇక్కడ నుంచి డ్రివెన్కి వెళ్తున్నాము. అక్కడ ఎవరెవరు ఉన్నారో నాకు తెలియదు. ఎటు దూరం వెళ్దాము, ఇక్కడిక్కడే టైంపాస్ చేయాలి. అమ్మో, నాకు భయం వేస్తుంది అన్న బండి ఏం చేస్తుంటే. ఆ Z1000 పైన కొత్త టైర్స్ ఉన్నాయి, ఇంకా మొత్తం ఫుల్ కాన్ఫిడెన్స్తో మొత్తం లీన్ చేసేస్తున్నారు. నాకు భయం వేస్తుంది వెనకాల నుంచి. ఈరోజు ఏదో పెద్ద డ్రామా అయ్యేలా ఉంది. ఎక్కడంటే అక్కడ ఫుల్ పోలీసులు ఉన్నారు. అసలు ఈ రోడ్లోకి నేను ఎందుకు వచ్చానో తెలియకుండా టర్న్ చేస్తాను. డ్రివెన్కి వచ్చాం కానీ ఇక్కడ చాలా హడావిడి ఉంది, షూట్ అవుతుంది ఇక్కడ. సో ఇక్కడ ప్రశాంతంగా లేదు కాబట్టి ఇంకెటైనా వెళ్ళిపోతాము. మా బైక్స్ కూడా అక్కడెక్కడ పార్క్ చేసాం. నా జాకెట్ ఏది? ఎస్. హలో హలో, థ్యాంక్ యూ, థ్యాంక్స్. హలో హలో, గుడ్ బ్రో అన్న. కీస్ మీకు ఇచ్చా కదా అన్న, వెళ్ళొస్తా. బాయ్ అన్న. థ్యాంక్ యూ అన్న. మీరు కొంచెం మెల్లగా డ్రైవ్ చేయండి అన్న, సారీ రైడ్ చేయండి అన్న. ఇప్పుడు ఎటు? శామ్యూల్ రెడీ, శామ్యూల్. సో యా, ఇప్పుడు 2 10Rలు, ఒక 663, ఐ మీన్ ట్రైడెంట్, ఒక Z1000, ఒక స్ట్రీట్ ట్రిపుల్ 765. శామ్యూల్ కూడా వస్తున్నాడు. శామ్యూల్ S7 కూడా ఉంటుంది. ఇంకో S7 కూడా రావాలి కానీ డ్రాప్ అయింది లాస్ట్ మూమెంట్లో. బ్రో కొంచెం టైం పడుతుంది. ఇప్పుడు టైం అయితే 6:15 కదా, ఒక 7 కల్లా వస్తా. సరే, నేను 7 అన్నానంటే కరెక్ట్ 7కి వచ్చాకో 7:30కి రా. నేను ఇప్పుడు ఇక్కడేదో షూట్ అవుతుంది బ్రో, డ్రివెన్ దగ్గర. సో కొంచెం ముందుకు ఎలా రైడ్ చేసి ఒక 15-20 మినిట్స్ ఎక్కడికైనా వెళ్ళి నీట్గా కాఫీ తాగి వచ్చేస్తాం. నాకు గుర్తుండదు కానీ చేస్తా. ఓకే బాయ్. ఎందుకు అంత ఫాస్ట్గా రైడ్ చేస్తారు రోడ్ల పైన? ఇక్కడ ఒక బటన్ ఉంటుంది, ఈ సెలెక్ట్ బటన్ ఉంటుంది, రెండు ఒకేసారి ప్రెస్ చేయాలి. అప్పుడు మనకి RPM పైన బ్లింక్ అవుతాయి. అలా అప్పుడు ఫస్ట్ గేర్ ఫుల్ థ్రాటిల్,
ఈ లాంచ్ కంట్రోల్ ఎలా యూజ్ అవుతుందంటే వీలీ అవ్వకుండా, అంటే మీరు అగ్రెసివ్గా క్లచ్ వదిలేసినా సరే మీకు ఆ ట్రాక్షన్ ఆపేస్తూ ఉంటుంది. వీలీ అవ్వకుండా స్మూత్గా వెళ్ళేలాగా హెల్ప్ చేస్తుంది. బట్ నా విషయానికి వస్తే నేను లాంచ్ కంట్రోల్ యూజ్ చేయను అసలు. ఇప్పటికొచ్చి నేను ఏ రేస్లోనే నేను లాంచ్ కంట్రోల్ యూజ్ చేయలేదు. నేను మాన్యువల్గానే తీసుకుంటాను. మాన్యువల్గా తీసుకుంటే మన ఓన్ ట్రిక్స్ మనకు ఉంటాయి అన్నమాట. బట్ నన్ను అడిగితే స్టార్టింగ్ స్టేజెస్లో లాంచ్ కంట్రోల్ యూజ్ చేసి వెరీ గుడ్. స్టార్టింగ్ స్టేజెస్లో లాంచ్ కంట్రోల్ యూజ్ చేసి తర్వాత మీకు అంతా అలవాటు అయిన తర్వాత మెల్లమెల్లగా మాన్యువల్కి వస్తేనే మీకు బెటర్ ఉంటుంది. నాకు తెలిసి మనం ఆగేది ఇక్కడేనా అన్న? ఇక్కడేనా? నవీన్ అన్న నా పేరే ఏంటి అక్కడ పోలీసులు సంగతి. నేనేమో ఇక్కడ టెన్షన్ పెడుతున్నా, వీళ్ళు బైక్స్ ఎక్స్చేంజ్ చేసుకున్నారు. మీవి సూపర్ బైక్స్ కదా, స్పెషల్ పార్కింగ్ అక్కడ. ఓన్లీ చిన్న బైక్స్ ఇక్కడ పెట్టుకోవాలి. ఓ అందరం అక్కడేనా? సారీ, అందరం అక్కడే అంట. అమ్మ అలానే ఆగు, కొంచెం ముందుకెళ్ళు. ఎన్ని బైక్స్? 1 2 3 4 1 2 3 4 5 6. చాలా బెటర్ లాస్ట్ వీకెండ్ కంటే. హలో హాయ్. ఇట్రాను. అమ్మో కొంచెం అగ్రెసివ్ ఉంటుంది, నాకు భయం. ఎంత క్యూట్ ఉన్నావేను. హాయ్ చెప్పు. ఇంకా నాకు తెలిసి ఒక 1 2 3 months ఇలానే ఇక్కడిక్కడ లోకల్లో తిరగాలి, వీకెండ్ రైడ్స్ అన్నీ. ఎందుకంటే ఎండలు చంపేస్తున్నాయి. నేను ఎందుకు ఇలా జోన్ అవుట్ అవుతానో నాకే తెలియదు. ఎవరికి బాయ్ చెప్పలేదు, ఎవరిని ఎక్కడికి వెళ్తున్నామని అడగలేదు. ఏదో ఆలోచించుకుంటూ వచ్చేసాను. ఇప్పుడే ఇంటికి వెళ్ళిపోతున్నాను. ఇంకా 10:47 అయింది. సో యా, దాట్స్ ఇట్ ఫర్ టుడే గైస్. థ్యాంక్స్ ఫర్ వాచింగ్.